กราบสวัสดีค่ะท่านผู้ชมที่เคารพ มื้อนี้ทองมีสามดาวสิพาท่านผู้ชมมาหาน้องไหมแก้วเนาะค่ะเนาะ ผีแม่ลูกอ่อนมาแล้วค่ะท่านผู้ชม ฝันเมื่อคืนนี่ค่ะท่านผู้ชม ผีแม่ลูกอ่อนอยากได้ส่วนบุญส่วนกุศล ไปบุกกองสลากมาหาน้องไหมแก้ว บอกเลขสามโตค่ะท่านผู้ชม จะเป็นเลขดีเลขเด็ดตัวใดก็ไปรับชมกับน้องไหมแก้วพร้อมๆ กันค่ะ ก็ยืนถ่าอยู่นี่แหละค่ะท่านผู้ชม ก็อย่าลืมกดติดตาม กดไลค์ กดแชร์ กดกระดิ่ง ให้ทองมีสามดาวนำไปเด้อค่ะ ไปรับชมรับฟังกับน้องไหมแก้วพร้อมๆ กันเลยค่ะ สวัสดีครับ น้องไหมแก้ว สวัสดีครับ สวัสดีค่ะ น้องไหมแก้ว สวัสดีค่ะ สวัสดีค่ะ ครับผม ท่านผู้ชมเนาะ เป็นเด็กน้อยที่มีเซนส์ครับ ทองมีสามดาวเนาะ ค่ะ ครับ น้องไหมแก้วลูกฝันอะไรครับงวดนี้ ฝันเห็นผีแม่ลูกอ่อนค่ะ ผีแม่ลูกอ่อน ค่ะ ครับผม โอ้ ผีแม่ลูกอ่อนปรากฏตัวบ่ครับ ค่ะ เพิ่นมาแนวใดล่ะครับ น้องไหมแก้ว มันมาหาค่ะ มาหา มาหาเลยค่ะ ครับผม เพิ่นมากับลูกเพิ่นค่ะ ครับ แล้วที่นี่เพิ่นก็บอกว่าเพิ่นมาแล้วค่ะ ครับ เพิ่นมามีของมาให้นำ อีหยังครับมาให้ ตัวเลขค่ะ ตัวเลข ค่ะ ป๊าด ตัวเป็นเลขสองตัวหรือสามตัวล่ะครับ ทั้งสามทั้งสองเลยค่ะ ทั้งสามตัวทั้งสองตัวเนาะ ค่ะ เพิ่นบอกว่าเอามาไกลมากเลยค่ะ อยู่กองสลาก เดี๋ยวมาจากกองสลาก ค่ะ ป๊าด ถูก เพิ่นไปกับไผล่ะครับ ได้ถามเพิ่นบ่ล่ะ ถามเพิ่นอยู่ค่ะ ครับ เพิ่นบอกว่าเพิ่นไปคนเดียวค่ะ ไปเอาเลขคนเดียวอยู่กองสลากเนาะ ค่ะ ครับผม แล้วเพิ่นก็สิให้เลขค่ะ เพิ่นให้เลขเลย ค่ะ เพิ่นอยากให้ทำบุญทำหยังให้บ่นี่ เพิ่นบอกว่าขอส่วนบุญส่วนกุศลค่ะ คือเก่าเนาะครับ FC เนาะ เอ้า น้องไหมแก้วเป็นเด็กมีเซนส์ครับท่านผู้ชม คันถ้าถูกก็สิทำบุญให้คือเก่าล่ะครับ FC เนาะ งวดที่ผ่านมานี่ติครับท่านผู้ชม นิดเดียวเนาะครับเนาะ งวดนี้ตัวใดครับ เพิ่นไปเอามาครับ 315 ค่ะ 315 ค่ะ ครับผม สามตัวกับ 37 หืม นี่ 315 มันก็สามตัวแล้วตัวครับ อ๋อ หนูว่าผิด โอ้ เว้าผิดเนาะ 315 ค่ะ ครับผม แล้วก็อีหยังอีกครับบาดนี้ สองตัว 37 สองตัว 37 ค่ะ สองตัว 37 ครับท่านผู้ชม เอาลองเอาไปซื้อลอตเตอรี่ลองเบิ่งกับน้องไหมแก้วเนาะครับเนาะ 315 กับ 37 บ่ครับ ค่ะ ชัดเจน ค่ะ ครับผม นี่แหละครับท่านผู้ชมเนาะ มาปั๊บก็บอกเลขปึ๊บโลดครับ วันหยุดครับ FC เนาะ เอาเลขผีเด็กน้อยมาบอกนี่ เพิ่นมาหาอีกบ่ครับ ผีเด็กน้อยที่มาหาน่ะ ยังบ่มาเลยค่ะ ยังบ่มาครับ ค่ะ ตัวเลขเพิ่นเป็นตัวใดจำได้บ่ครับ ได้ค่ะ ตัวใดเนาะครับ 476 ค่ะ 476 ความจำดีเนาะ สุดยอดครับ FC เลขสามตัวใหม่ล่าสุด ผีแม่ลูกอ่อนนี่แม่นครับ FC เนาะ เป็นผีที่แบบว่าซอยเหลือชาวบ้านก็ได้ครับ แต่ก็รวยยกช่องกันกับผีแม่ลูกอ่อนนี่หลายเนาะครับ ต้องมีสามดาวครับผม ค่ะ เข้ามาแล้วหลายงวดซ้อน งวดนี้ขอตรงๆ เนาะครับ น้องไหมแก้วเนาะ ค่ะ ครับผม อุ๊ย ขอบคุณหลายๆ ครับ น้องไหมแก้ว มีหยังอีกครับ ก็บ่มีแล้วค่ะ บ่มีแล้ว ผีแม่ชีมาบ่ครับ ยังบ่มาเลยค่ะ ยังบ่มาครับ FC เนาะ เอาให้น้องไหมแก้วไปพักผ่อนครับ ขอบคุณครับ น้องไหมแก้ว ขอบคุณครับ สวัสดีครับ ขอบคุณค่ะ น้องไหมแก้ว ขอบคุณค่ะ ครับผมเนาะ แต่ก็อย่าลืมกดไลค์ กดแชร์ กดติด นี่นะคะท่านผู้ชม เลขของน้องไหมค่ะท่านผู้ชม ผีแม่ลูกอ่อนไปบุกกองสลากบอก 315 แล้วก็ 37 ก็ตัดหน้าตัดหลังเล่นเนาะค่ะท่านผู้ชม แล้วก็ผีเด็กน้อยบอก 476 476 คลิปแรกค่ะท่านผู้ชม คลิปที่สองนี่ ผีแม่ลูกอ่อนอยากได้ส่วนบุญส่วนกุศลค่ะท่านผู้ชม บอกเลขน้องไหมแก้วเข้ามาแล้วหลายงวดซ้อนเนาะค่ะเนาะ งวดนี้ก็ขอให้มีโชคมีลาภกับน้องไหม ประจำงวดวันที่ 17 มกราคม พ.ศ. 2567 ค่ะ สำหรับคลิปนี้ทองมีสามดาวกะสิลาท่านผู้ชมไปก่อน เจอกันคลิปหน้าค่ะ ก็ให้โชคๆ หมานๆ เฮงๆ รวยๆ ค่ะ ก็อย่าเพิ่งพาไปใสเนาะค่ะท่านผู้ชม ทองมีสามดาวมีของดีมาฝากท่านผู้ชมค่ะ ไปรับชมเบิ่งของดีกับบ่าวแอมละทงกันเลยค่ะ บ่าวแอมละทงนี่ได้เดินทางไปทำบุญอยู่วัดหลวงปู่รอดครับ วัดหลวงปู่รอดเนาะครับเนาะ จังหวัดสุรินทร์ เกจิดังแดนอีสานครับ เดี๋ยวนี้ของดีติดไม้ติดมือมาฝาก FC ครับท่านผู้ชม เป็นของเรียกเงินเรียกทองเรียกทรัพย์ครับ ค้าขาย ไผขายของบ่ดี ลูกค้าบ่ใคร่เข้าร้าน คนย่างผ่าน เอาตัวนี้ไปใส่ครับท่านผู้ชม เอาของเมตตาค้าขายไปใส่เรียกเงินเรียกทอง ซื้อเลขซื้อลอตเตอรี่จึงสิได้ถืกเนาะครับเนาะท่านผู้ชมเนาะ ไปรับชมรับฟังกับน้องเบิร์ดครับ นั่งถ่าอยู่ข้างในครับ ว่าวิธีใส่ของดีเป็นแบบไหนเนาะครับเนาะ อู้ดีคักครับท่านผู้ชม ไปชมกันครับ สวัสดีครับน้องเบิร์ด สวัสดีครับ สวัสดีครับ โอ้เนาะ อธิบายให้ฟังหน่อยว่านวดนี่ใช้ยังไงเนาะ ไอ้เรื่องการเมตตามหานิยมมหาเสน่ห์ เรื่องการงานการขายเนี่ย กู้เลิกการท้ายกลับคืนมาได้ ผัวเมียไปหาเมียน้อย ให้กลับคืนคืนมาได้ ผัวไปหาเมียน้อยก็กลับมาได้ กลับแยกคืนกลับมาได้ เรื่องการงานหาเรื่อง อบต. นายกเลือก การงานการขาย ไปพูดกับผู้ใหญ่อย่างนี้เนาะ ครับ คนนิยมชมชอบค้าขายทุกอย่างแหละเนาะ ครับผม สาธุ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  อันนี้เป็นของหลวงปู่แท้ๆเลยเนาะ อยู่รอดครับ หลวงปู่รอดเนาะ ครับผม เอาวิธีการใช้ บอกวิธีการใช้หน่อย แตะแล้วก็บี้ เอาใช้เลย ใช้เลย ใช้เลย เปิดออกมาก่อนปั๊บ แตะแล้วก็บี้ บี้อย่างนี้ เออ อธิษฐาน หนึ่ง สอง สาม หนึ่ง สอง สาม ลูบหัวสามครั้ง โอ้ ครับผม ถ้าปากสามครั้ง ลูบหัวสาม ลูบคิ้วสามครั้ง ลูบหัวสามครั้ง รวมทั้งหมดเป็นเก้าครั้ง ครับผม สาธุสาธุสาธุ โอ้ยน้องเบิร์ดเนาะ ครับผม เป็นลูกศิษย์หลวงปู่รอดเหมือนกันเนาะครับ เนาะ ครับผม มาจากพัทลุง อยู่พัทลุงเลยเนาะ ครับผม สาธุสาธุ เป็นบุญกุศลครับผม แม่ผมคนรวยพ่อมีกุหลาบนะ พอนวดนี่แหละเนาะ ครับผม สาธุสาธุสาธุ ขอบคุณครับน้องเบิร์ด ขอบคุณครับ สวัสดีครับ ครับผม มีอะไรเพิ่มเติมไหมครับ อธิษฐานอย่างเดียว เราต้องการสิ่งใด ขายที่ขายทาง ซื้อรถซื้ออะไรก็อธิษฐานเอา ได้สมปรารถนาแน่นอน ค้าขายสิ่งของต่างๆเนาะ แล้วเราจะขอ แล้วแต่เราจะขออธิษฐาน ครับผม ให้คนรักคนหลง ครับผม เมตตา มาเมตตามหานิยม พูดกับผู้ใหญ่เนาะ ครับผม สาธุสาธุ ครับ ขอบคุณครับน้องเบิร์ต ครับ ขอบคุณครับ ครับ สวัสดีครับ สวัสดีครับ สาธุสาธุสาธุครับท่านผู้ชม หลวงปู่รอดวัดโคกกลมครับท่านผู้ชม บ่าวแอมเราทงหูยินข่าวกับบัวล่อซ่าครับท่านผู้ชม เอาไปใส่เอาไปรวยเลยครับท่านผู้ชม เอาไปรวยนำกันครับ ใส่เราดีใส่เรารวยครับ สำหรับท่านใดที่ค้าขายของบ่ค่อยดี ลูกค้าย่างบ่เห็นร้านเฮา คล้ายๆว่ามีอิหยังบดบัง หรือว่ามีอาถรรพ์มาบดมาบังหน้าร้าน เฮ็ดให้คนมองบ่เห็นร้านค้าเฮา เดินผ่าน เอานวดของหลวงปู่รอดวัดโคกกลมไปใส่ครับ ดวงจะเปิดทันที รับทรัพย์ทันที ให้เงินในทองไหลเข้ามาในบ้านในร้านค้าร้านขายของเฮาครับ ขายดีปานเทน้ำเทท่า ร่ำรวยเงินทองกันหลายครับท่านผู้ชมเนาะ บ่าวแอมเราทงหูยินชื่อเสียงหลวงปู่รอดมานานแล้ว มื้อนี้ก็มีโอกาสได้มาสักการะกราบหลวงปู่เนาะครับเนาะ ก็บูชานวดไปฝากเอฟซีเอาไปรวยนำกันครับ สำหรับท่านใดที่แบบว่าเลิกกันกับสามี อยากให้สามีกลับมาฮักมาหลง ก็เอานวดของปู่รอดไปทาครับ ไปทาปากเนาะครับเนาะ อยากให้คนฮักคนหลง เว้าหยังก็ให้ผู้สาวผู้บ่าวมักนี่เอาไปใส่ได้คือกันครับท่านผู้ชม เอาไปใส่ได้เลย วิธีใส่ก็เปิดฝาออกมาครับท่านผู้ชม เปิดฝาหลวงปู่ออกมาเนาะครับเนาะ แล้วก็มือแตะๆครับท่านผู้ชม มือแตะๆ แล้วก็บี้จั่งซี้ครับ หมุนๆจั่งซี้ครับ แล้วก็ทาปากสามเทื่อ ลูบปากสามเทื่อนะครับ ทาปากสามเทื่อ ทาคิ้วสามเทื่อ แล้วก็เสยผมขึ้นลูบหัวนะครับ ลูบหัวสามครั้งเนาะครับท่านผู้ชม ข้างในนี่เป็นมวลสารเด้อครับเด้อท่านผู้ชม เป็นมวลสาร เป็นน้ำมันมหาเสน่ห์ น้ำมันมหาเสน่ห์ แล้วก็เป็นว่าน เป็นจุดๆดำๆนี่เป็นว่านมหาเสน่ห์ น้ำมันมหาเสน่ห์ หลวงปู่ปลุกเสกเรียบร้อยเนาะครับท่านผู้ชมเนาะ แอดคาราบาวจนได้แต่งเพลงให้หลวงปู่หลอดล่ะครับท่านผู้ชม จักดังบ่ดังเนาะครับเนาะ แอดคาราบาว พี่แอดคาราบาวนี่แต่งเพลงให้ น้อยนะครับที่แอดคาราบาวจะแต่งเพลงให้เกจิอาจารย์นี่ ส่วนมากก็มีบ่หลายเนาะครับเนาะ มีหลวงปู่คูณ มีหลวงปู่คูณ แอดคาราบาว พี่แอดนี่ก็เป็นคนแต่งให้ แล้วก็มีวัดหลวงปู่รอดเนาะครับเนาะ วัดหลวงปู่รอด วัดโคกกลมนี่ก็แต่ง วัดหลวงปู่รวยเนาะครับเนาะ วัดหลวงปู่รวยนี่ก็แต่งคือกันนี่ครับ ได้ยินข่าวว่าใช้ดีแฮงครับ มีแต่เงินไหลมาเทมา คนฮักคนหลง บ่าวแอมเราทงก็บ่รอช้าครับ เอาไปฝากเอฟซี ก็โทรมาตามเบอร์โทรนี่แหละครับผม เอาไปเป็นเจ้าของนะครับเนาะ เอาไปใช้ เอาไปฝากญาติพี่น้องก็ได้ครับท่านผู้ชม ท่านผู้ชมครับ เอาไปให้ญาติพี่น้องใช้ เอาไปทาครับ ให้ดวงเงินบารมีเฮาแผ่กระจาย ให้เงินไหลมาเทมาเนาะครับเนาะท่านผู้ชม แล้วก็บ่าวแอมเราทงนี่ได้น้ำมนต์มานำครับ ได้น้ำมนต์ของหลวงปู่หลอดมาให้เอฟซีนำครับท่านผู้ชม เอาไปอาบชำระร่างกายเสนียดจัญไรที่บ่ดี ที่ราศีมันบดมันบัง เสนียดจัญไรในตัวของเฮาสิได้ออก เอาไปดื่มกิน แล้วก็อาบเนาะครับท่านผู้ชมเนาะ แล้วก็เฮ็ดให้ดวงเฮาดีเงินไหลมาเทมาครับท่านผู้ชม มีจำนวนจำกัดเด้อครับท่านผู้ชม มีจำนวนจำกัด บ่าวแอมเราตรงนี้เอามาบ่หลายครับ เอามาฝากเอฟซีบ่หลายก็โทรมาได้ โทรมาได้ครับ มาหาบ่าวแอมเราตรง เอาไปเป็นเจ้าของ เอาไปใช้ เอาไปรวยนำกันครับ สาธุ สาธุ ให้ถืกเลขเด้อครับ เอาไปใช้ละให้ถืกเลขลอตเตอรี่รางวัลที่หนึ่ง ร่ำรวย 30 ล้านพุ้นล่ะครับท่านผู้ชมเนาะ ครับผม เดี๋ยวบ่าวแอมเราตรงก็สิให้เบิ่งตัวเลขกับน้ำมนต์ของหลวงปู่ครับท่านผู้ชมเนาะ ลืมตาเพิ่งทำเลยพอเลย เพิ่งทำเสร็จใหม่ๆ บ่ครับนี่ ครับผม สาธุ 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 อันนี้พี่ผสมน้ำอาบนะพี่ ผสมน้ำอาบเนาะ ครับ เอาดื่ม ดื่มก็ได้เนาะ ดื่มก็ได้ครับ แต่ว่าให้ดีผสมน้ำอาบตอนเช้า ผสมน้ำอาบตอนเช้า ครับ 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 เพราะว่าโดนพวกผีอำอะไรนี่จะหายหมดเลยพวกเนี้ย ครับ โดนของโดนอะไรก็ผสมน้ำอาบเลย แบบเราดวงไม่ดีอะไรเงี้ย เราก็ผสมน้ำอาบเอา ครับ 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 ล้างเสนียดจัญไรเนาะ ครับ สาธุ สาธุ โอ้ย ขอบคุณน้องเบิร์ดมากๆ เลยนะครับ ครับผม สาธุ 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 สาธุครับผม สาธุ สาธุ ครับ